야, 너도 코고니? 사실 코골이가 단순히 잠버릇이 아니라 치료가 필요한 질환일 수도 있대. 근데 웃긴 게 뭔 줄 알아? 병원에서 치료받고 실손의료비로 보상받을 수도 있다는 거야. 일단 먼저 병원에서 정확히 진단을 받아야 돼. 수면무호흡증 같은 질환이랑 연결되면 실손보험에서 보상받을 가능성이 높아지거든. 중요한 건 코골이 치료가 단순 치료가 아니라 질병 치료라는 걸 증명하는 거야. 대표적으로 수면무호흡증으로 보상받을 수 있는 항목이 수면다운 검사, 수면무호흡증으로 인한 합의가 결제수를 했을 때 입원, 수술, 통원에 관련한 병원비를 실손으로 보상받을 수 있어. 수면무호흡증으로 진단받고 수술했다면 진단서, 의사소개서, 수면무호흡증 치료, 수술 확인서, 진료비 세부 내역, 검사 결과지, 진료비용 수증을 첨부해서 이거 보험사에 제출하면 끝. 이거 알아두면 진짜 꿀팁이지. 코골이도 이렇게 해결하면서 돈도 아낄 수 있다니 대박이잖아. 오늘 영상도 유익했다면 구독, 좋아요 꼭 부탁해.